ఇప్పుడు ఎవరిదన్నా పుట్టినరోజు అయితే మన తరీకల పుట్టినరోజు శుభాకాంక్షలు చెప్తాం. కొంతమంది ఫోన్లు చేసి మాట్లాడితే, కొంతమంది సోషల్ మీడియాలో వాళ్ళ ఫోటోలు పెట్టి శుభాకాంక్షలు చెప్తుంటారు. అట్లనే ఇవాళ తెలంగాణ పుట్టినరోజు నాడు చాలా మంది సోషల్ మీడియాలో రాసుకొచ్చిర్రట. ఎవరు ఏమేమి రాసిర్రో తెలవాలంటే ఈ వార్త చూడాల్సిందే. రైట్, తెలంగాణ పుట్టిన పండుగకు అందరూ శుభాకాంక్షలు చెప్పిర్రబ్బా. దేశం పెద్ద రాష్ట్రపతి ద్రౌపది ముర్ము మేడం, దేశాన్ని ఏలేటి పెద్ద లీడర్లు ప్రధాని నరేంద్ర మోదీ సారు, దేశం పోలీస్ మంత్రి అమిత్ షా సారు, షెయి పార్టీ పెద్ద కొడుకు రాహుల్ గాంధీ సారు, షెయి పార్టీ పెద్ద మనిషి ఖర్గే సారు, ఏపీ చిన్న సీఎం పవన్ కళ్యాణ్ సారు. ఇట ఒకలా ఇద్దరా అందరికందరూ తెలంగాణ పుట్టినరోజు నాడు శుభాకాంక్షలు చెప్పుకుంటూ ట్విట్టర్లో రాతలు రాసేరు. తెలంగాణ యువ రాష్ట్రం ఇగింత గొప్ప కావాలని ముర్ము మేడం రాసుకొస్తే, ఎంతో మంది త్యాగాలు చేసినందుకే తెలంగాణ రాష్ట్రం వచ్చింది, రాష్ట్రం ఇగింత గొప్ప కావాలని తెలుగులో రాసుకొచ్చిండు ప్రధాని మోదీ సారు. తెలంగాణలోది గొప్ప సంస్కృతి, మస్తు కష్టపడుతుంటారు, భారతదేశ జాతి సాంస్కృతిక పటంలో తెలంగాణ ఎలిగిపోవాలని కోరుకుంటున్నా అనేది అమిత్ షా సార్ రాసిన రాతలు. 11 ఏళ్ల కింద ప్రత్యేక తెలంగాణ రాష్ట్రాన్ని ఇచ్చింది షెయి పార్టీ. తెలంగాణ ప్రజల ఆశలకు కలలకు ఒక రూపాన్ని ఇచ్చింది అప్పటి ప్రధాని మన్మోహన్ సింగ్, సోనియా గాంధీలే అన్నట్టు రాహుల్ గాంధీ సార్ ట్విట్టర్ కూడా రాతలు రాసిండు. అంతేకాదు, తెలంగాణ ఉద్యమాలప్పుడు పానాలు పోగొట్టుకున్న వాళ్లకు నివాళులు అర్పించిండు. మల్లికార్జున ఖర్గే సార్ కూడా అంతే, తెలంగాణ గడ్డ త్యాగాల నేల, ఉద్యమాలకు అడ్డ అన్నట్టు రాసుకొచ్చిండు. ఇటు ఏపీ చిన్న సీఎం పవన్ కళ్యాణ్ సార్ సుతా మస్తు గొప్పగా రాసిండు తెలంగాణ గురించి. నా ఉద్యమానికి పునాది తెలంగాణ, జనసేన పార్టీకి జన్మనిచ్చిన నేల, నాకు పునర్జన్మనిచ్చిన నేల, నాలో ఉద్యమ స్ఫూర్తిని నింపిన నేల, నా తెలంగాణ కోటి రతనాల వీణ అనుకున్న దాశరథి కృష్ణమాచార్యులు గొప్పగా చెప్పిన నేల నా తెలంగాణ అని రాసుకుంటూనే 3.5 కోట్ల జనాల ఆశలు ఆకాంక్షలు ఏండ్ల కమానం కేంచి చేసిన పోరాటాలతోనే అమరవీరుల బలిదానాలతోనే ఏర్పడిన తెలంగాణ రాష్ట్రం అని ట్విట్టర్ గుట్ట రాసుకొచ్చిండు అన్నట్టు. ఇట్ట ఒక మన తెలంగాణ లీడర్లే కాదు, దేశంలో ఉన్న పెద్ద పెద్దోళ్ళంతా మన రాష్ట్రం గురించి గొప్పగా చెప్పుకుంటా మస్తు రాస్తుంటే చూసిన వాళ్ళ సంబరం చిన్నగా లేదు పోండ్రి.